반갑습니다. 안녕하세요, 호시입니다. 와, 반갑습니다. 96 친구들이 진짜 없다고 생각해. 딱 세븐틴이랑 트와이스한테만 있어. 야, 아니야, 저기 몬스타엑스도 창균이 있어. 그래, 몬스타엑스에도 있어. NCT도 도영이 있어. 그래, NCT. 아니, 많이 모여있는 게. 많이 모여있는 거, 그러니까 한 인원이. 번씩 있겠지. 맞아. 데뷔는 그 같은 해 했는데 따로 얘기를 진짜 처음 해보는 거야. 맞아. 근데 정윤이랑은 친구 아닌가? 내가 또 정현이랑 알게 된 거는 저 카페 들어가는데 걔가 들어와 있는 거야. 왜? 우리 왜? 멤버들이랑 게임을 하면은 근데 꼴찌인데 트와이스랑 하면은 차이권에 드는 거지. 같이 활동해서 니네 노래 다 기억나. 트와이스 데뷔했을 때도 겹쳤어. 우아하게 두고 그 치얼스. 치얼업. 치얼스. 치얼스 우리 노래구나.